विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश। पूर्वोक्त एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य अखिलाण्डकोटि ब्रह्माण्ड नायकस्य श्रियः पटे पुरुषोत्तम अस्य अगणित नेव दिव्य अवतारक अस्य श्री भू नीला करकमल संवाह्य मान चरण नलिन युगलस्य श्री लक्ष्मी पद्मावती समेत कल्याण वेंकटेश्वर स्वामिनः प्रीत्यर्थं कल्याण वेंकटेश्वर स्वामिन् अनुग्रह सिद्ध्यर्थं स्वामिन् प्रीतये देवस्य देव्योः वैवाहिक कर्मणि वैखानस दिव्य भगवत्शास्त्र प्रोक्तेन आचार्यमुखेन अहं कारयिष्ये। గోత్రస్య మీ గోత్రాన్ని ఎవరి గోత్రాన్ని వాళ్ళు పలకండి. నామధేయస్య మీ పేరు చెప్పుకోండి. ధర్మపత్ని సమేతస్య శ్రీమతి ఉంటే శ్రీమతి పేరు చెప్పుకోండి. సహ కుటుంబ స్వాశ్రిత వర్గస్య క్షేమ స్థైర్య ధైర్య భయాయురారోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ఏతత్ కర్మణి ఆచార్యముఖేన కారయిష్యే. చెప్పండి. సర్వం శ్రీనివాస అర్పణమస్తు. వాద్యం. ॐ नमो वेङ्कटेशाय। శేషాద్రినిలయాయ నమో నమః. అదిగో దేవదేవుడు శుభోదయంగా చక్కని క్రోధినామ సంవత్సర దక్షిణాయన పూర్వక వర్ష ఋతువులో భాద్రపదమాస శుక్లపక్ష ఏకాదశి తిథి నాడు సమస్తమైనటువంటి భక్తులను కూడా చక్కగా స్వీకరించి భక్త సంకల్పపూర్వకంగా అద్భుతమైనటువంటి సప్తగిరి సానువులు తన పాదాలకు చెంతగా ఉన్నటువంటి శ్రీనివాస మంగాపుర దివ్యక్షేత్రంలో అదిగో అటు రమారమణిని ఇటు భూరమణిని ఇరువురిని విఖనస ముని ప్రోక్తమైన ఆగమ విశేషాన్ని అనుసరించి సంభావిస్తూ చక్కగా నిత్య తిరుకల్యాణ విశేషాన్ని స్వీకరిస్తున్నటువంటి శుభంకరమైనటువంటి క్షణాలు దర్శిద్దాం, అనుగ్రహం పొందుదాం. గోవింద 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 మహావిష్ణోః అగ్నయ ప్రవర్తమానస్య అద్య బ్రహ్మణः ద్వితీయ పరార్ధే శ్వేతవరాకల్పే వైవస్వతన్వంతరే కలియుగే ప్రథమపాదే జంబూద్వీపే భరతవర్షే భరతఖండే మేరోః దక్షిణ దిగ్భాగే వెంకటాచల క్షేత్రే మహాన్ మధ్యోర్మధ్యదేశే భగవతः ఆలये अस्मिन् वर्तमान व्यावहारिक चन्द्रमानेन प्रभवाति संवत्सराणां मध्ये क्रोधे नाम संवत्सरे दक्षिणायने वर्षऋतौर्भाद्रपदमासे शुक्लपक्ष एकादश्यां वाचरः स्थिरवाचरयुक्तायां शुभनक्षत्र शुभयोग शुभकरण शुभमुहूर्त एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य देवदेवस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रियपदे पुरुषोत्तमस्य। అగణితానేవ దివ్యావతారకస్య శ్రీ లక్ష్మీ పద్మావతి సమేత కళ్యాణ వెంకటేశ్వర స్వామినః ప్రీత్యర్థం దేవస్య దేవ్యోర్వైవాహికాఖ్యాంగ నిర్విఘ్నేన ప్రథమావాప్యర్థం విశ్వక్సేనారాధనం కరిష్యే. విశ్వక్సేనం సకల విబుధ ప్రౌఢసైన్యాధినాదం ముద్రాచక్రే కరదలయుగే శృంగదండౌ దదానం మేఘశ్యామం సుమణిమకుటం పీతవస్త్రం శుభాంగం ఆయాతు భగవాన్ దివ్యో దాంతస్యాంతో జనప్రియः పరేత సర్వభక్తానాం సర్వదా ధనదోపరः పురుషత్తగణసూత్రవతి జాతాः యోజితపరం సహదేవతా ప్రణమన్యతాం తస్సు ధర్మరథో నిత్యం ఋషభిశ్చానుగామినం శాంతం భగవంతం భూం విశ్వక్సేనమావాహయామి శాంతమావాహయామి అనమావాహయామి అమితమావాహయామి నిత్యానపాయనమావాహయాం సూత్రంజాం లాం మాం యాం రాం బాం షక్సేనాయ నమః పుష్పేణ ఆసనం పరికల్పయామి శుద్ధోదకేన స్నాపయామి ప్లోదేన విమృజామి. ఓం భీం ఓం సోం ఓం జం అప్సరస్యో గంధో గంధర్వే గద్యసః దైవో యో మానుషో గంధ సమాగంధ స్వరభిర్షాం దివ్య శ్రీ చందనం సమర్పయామి ధూపమాగ్రాపయామి దీపం దర్శయామి బలోపహారాన్ నివేదయామి పానీయాచం సమర్పయామి దక్షిణాక తాంబూలం సమర్పయామి నీరాజనం సర్వోపచారాన్ సమర్పయామి. సురాసుర శిరోరత్న మరీచ ఖచితాంగ్రయే విజ్ఞానగార సూర్యాయ విశ్వక్సేనాయ తే నమః. విశ్వక్సేన హరే భక్త పూజాయాం హేనమే భవతే పక్షమస్తే జజోత్పాదో ప్రణాం కారయేత్ పునః అనయా జ్ఞానావానా త్రయోదశోపచార పూజా భగవాన్ షక్సేన సుప్రసన్న సుప్రీతో వరదో భవతు. ధారాసుప్యమానశేషు సరత్సరిత్సు పరిపూరితేషు అపోపి గృహ్ణన్ ప్రతిపాదయచ్చే గుణోమి దత్తాగం సర్గం శర్మ రమాపశివా శివరమా శాంతా శాంతరమా శుభా శుభరమా పూతరమా పుణ్యా పుణ్యరమా మేధ్యా మేధ్యరమామృతామృతరసా సర్వదేర్జలం పుణ్యం భావనం సర్వకారణం పుష్పపాదోత్పం శుద్ధం సర్వమంగళదాయ బ్రహ్మణా సంవృతం యచ్చ మంత్రభూతం శుభావహం కావేరీ తుంగభద్రా చ కృష్ణవేణీ చ గౌతమీ భాగీరథీతి విఖ్యాత పంచగంగా ప్రకీర్తిత కూర్చాగ్రరాక్షసాంకిం they తత్కర్మ విఘాతినః త్వామర్పయామి కుంభేస్మిన్ సాఫల్యం కురు కర్మసు వృక్షరాత్మద్భూతः పల్లవత్వజः విష్మాన్ కుంభేర్పయామి సర్వదోషాపనుత్తయే నారికేళ సముద్భూత త్రినేత్రార సమ్మత శిఖయా దురితం సర్వం పాపం పీడాంచ మేనుద తైరత్నాని దాశుషే సువాస వితాపకः భాగం చిత్రమీమహే కరకే పాంచభౌతికమావాహయామి జలే సర్వదేర్జనమావాహయామి ఏదేశ సంవృణే పాజా విదదా పురుత్ర ఇంద్రస్వితోదవిష్ణుర్విశ్వే దేవాముంచन्तమరుతస్పత్య కుంభే వరుణమావాహయామి ప్రచేతసమావాహయామి రక్తాంబరధరమావాహయామి యాదస్పతిమావాహయామి వరుణాయ నమః. ఆసనం పరికల్పయామి వరుణాయ నమః. పాద్యం సమర్పయామి వరుణాయ నమః. హర్యం సమర్పయామి వరుణాయ నమః. ఆజమనం సమర్పయామి గాదుర్వారుణదేవతాభ్యో నమః. సర్వోపచారాన్ సమర్పయామి. సుప్రజన్న సుప్రీతో వరదో భవతు భవద్భరణుజ్ఞాతः పుణ్యం సుపుణ్యాహం వాజయిష్యే పుణ్యాహం కరోమి స్వస్త సుప్రాక్షితం ప్రజాపరిప్రియదాం శామ్యంతు ఘోరా నిశామ్యంతు పాపా నిశామ్యంతు ఏతయాః శామ్యంతు ఘోరా నిశామ్యంతు పాపా నిశామ్యంతు ఏతయాః శామ్యంతు ఘోరా నిశామ్యంతు పాపా నిశామ్యంతు ఏతయాః అతో దేవావంతు నయతో విష్ణుర్విచక్రమే ఇదం విష్ణుర్విచక్రమే త్రైధా నిదతే పదం త్రైణ పదా విచక్రమే విష్ణుర్గోపాదాభ్యः తోహ కర్మాణి పుష్యదేతో మృతాని పుష్పసే విష్ణోః పరమం పదకం సదా పశ్యంతి సూరయः విప్రాతో విపంజభోజ కృపాకం సత్సమింద్ర విష్ణోర్యత్పరమం భవం ద్రవిణోద ద్రవిణహస్తరస్య ద్రవిణోదాసనరస్య ప్రియం సదే ద్రవిణోదా వీరపదే మిషన్నో ద్రవిణోదారాసతే దీర్ఘమాయుः సవిదా పశ్చాత్ సవిదా పురస్తాత్ సవితాధరాత్తా సవితారసోతు సర్వదా సవితానో రసతాం దీర్ఘమ నవో నవో భవతి జాయమానోన్నాఖ్యతుషాం మే చక్రే స్థిరదీర్ఘమాయుః భద్రం కర్ణే విశృణుయామ దేవాः భద్రం పశ్యేమాగ్రభిర్యత్ర తుష్టవాగం దస్తనోభిర్గజేమ దేవయదం యదాయ శివమిన్న శరదాంతి దేవా యత్రాణచక్ర దర్శంతనూనాం పుత్రా క్షేత్రపితురా భవంతి మానామత్యాది ఋషభాయర్గంతో యజ్ఞోరైతనంతరక్షమైతిర్మాతా స పితా స పుత్రः అజరి పంచజనాదిర్జ్ఞాతమదిర్జ్ఞానత్వం పుణ్యాహమస్తు. ఆయుష్యమస్తు ఆరోగ్యమస్తు అవిఘ్నమస్తు అజరమైశ్వర్యమస్తు యత్పాపం తత్ప్రజమస్తు యత్రేయస్తదా శివం కర్మ శివపక్ష శివార్థమస్తు శివార్థమస్తు సర్వకరమృతరచత్పుణ్యన్నక్షత్రం పుణ్యాహం తత్ప్రయం పుణ్యపూర్వోక్తస్యాం భగవరాజ్ఞే భవత్ప్రీత్యర్థం అఖిలాండకోటి బ్రహ్మానాయ శ్రీ పురుషోత్తమస్య లక్ష్మీ పద్మావతి సమేత కళ్యాణ వెంకటేశ్వర స్వామిన్ వైవాహికాఖ్యాంగ సర్వోపగణ సత్యర్థం స్వస్తి పుణ్యాహ వాచనాఖ్యై క్రమకరిక్రమాణ పుణ్యాహం భవంతో బ్రవంతు పుణ్యాహం కర్మణోస్తు పుణ్యాహం భవంతో బ్రవంతు పుణ్యాహం కర్మణోస్తు పుణ్యాహం భవంతో బ్రవంతు పుణ్యాహం కర్మణోస్తు స్తనయంద్ర వృద్ధశ్రవాస్తిన పోషా విశ్వవేదాః హరిచనేమి స్వస్తినా బృహస్పతిర్దదాతు ఓం భూః పూర్వోదయతుర్గను స్వస్తి భవంతో బ్రవంతో కర్మణే స్వస్తి భవంతో బ్రవంతో కర్మణే స్వస్తి భవంతో బ్రవంతో కర్మణే సురత్యాత్మకే నమః భయత్యా మిత్రం దేవం మిత్రదేయన్నాస్తు కథం చేవేమ సరస్వీరాత్రేణ why దేవానాం వృద్ధానత్రే నిత్యందాకం శుత్రేణ సవనాత్ర ఇమే లోకాः ధ్యామేవ తత్వరేషు లోకే యప్రతిశ్లోంభూః పూర్వోదతే తత్కర్మణి రద్ధిం భవంత బ్రవంత కర్మణ జుదాం రద్ధిం భవంత బ్రవంత రద్ధిం భవంత మృగముద్దే సమృద్ధి పుణ్యాం నాభోవిష్టామయో భవత్తాన భూర్జే దదాతన వసుధైరవమాతరస్మారంగమాం భవయచ్చక్షయా యజన్మరాపో జనయదాజనः అగ్నియ గర్భం జనే విరోపాస్తాన ఆపశ్చక్షుశ్రోణా భవంతో యా సాగం రాజాపరాయాతే మధ్యే సంజనానాం జ్ఞాన దేవా పవిత్రేణ పురదేశదా తేన సహస్రధారేణ భవమాన్య ప్రంతమా పవిత్రం సుధాధ్యామకం హిరణ్మయం తేన బ్రహ్మ విదో వయం పూరం బ్రహ్మ పునేమహే సహమా పునా సోమ స్వస్య వృణ సమీత్యా యమో రాజా వృణాభ పునాతమా తచ్చన్యోరవృణీమహే గాతం యజ్ఞాయ గాతం యజ్ఞపదే దైవీ సత్వస్థర్మాషభ్యः ఊర్ధ్వం జగాదివీం సన్నాస్తు జపదే సంచరిత్పర్యోం శాం ధేష్యాం దశదేవా ఋత్విజో మాధ్యం తాం దక్షిణాయాం దశమాసా పితరో మాధ్యం తాం ప్రతీచ్యాం దశగృహాం పశవో మాధ్యం తాముదీత్యాం దస్యాపవోష ఊర్ధ్వాయాం యజ్ఞ సంవత్సరం యజ్ఞపతిర్మాధ్యయం తాం అధోధరాధరై నాగేభ్యో మాధ్యయం తాం అనోరణీయాన్ మహతో మహీయానాత్మ గుహాయాన్ నిహితోస్యజింతో తమకృతం పశ్యతి వేదశోకో నాదు ప్రచారాన్ మహిమానమీశం యపూర్వోక్తస్యాం భగవరాజ్ఞయా భగవత్ప్రీత్యర్థం శ్రీమదఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రేయపదే పురుషోత్తమస్య శ్రీలక్ష్మీ పద్మావతి సమేత వరుణాయ నమః చక్సేనాయ నమః పునఃపాద్యార్ఘ్యాజం వరుణాయ నమః విశ్వక్సేనాయ నమః శోభనార్థం క్షేమాయ పునరాగమనాయ చ. ఓం భూహ్య పూర్వోక్తస్యాం భగవరాజ్ఞయా భగవత్ప్రీత్యర్థం అఖిలాండకోటి బ్రహ్మాండనాయకస్య శ్రేయపరే పురుషోత్తమస్య లక్ష్మీ పద్మావతి సమేత కళ్యాణ వెంకటేశ్వర స్వామినः దేవస్య దేవ్యోः వైవాహికాఖ్యాంగ సద్యోంకురాత్మనంగరిష్యే మధ్యే బ్రహ్మాణం బ్రహ్మజజ్ఞానం బ్రహ్మమరుత్తాసుహేమదశ్రుచోభిన ఆవహ సపుత్న్యపమాత్తవిత్తాసదత్యోని బ్రహ్మాణం ప్రజాభిమిరణ్యగర్భమావాయం బ్రహ్మణే నమావాయామి ఆసురం పరికల్పయామి సోమో ధేనుకం సోమరవంతమాసుకం సోమా వీరం కర్మణ్యం ధాతు సాధన్యం విదజ్జం కుటేం విదుకిరణం యో దదాతు తస్మై సోమమావాయామి యజ్ఞాయం చంద్రమావాయం బ్రహ్మజజ్ఞాం ఇంద్రం ప్రళయం తం వపురం దర్శితారమింద్రం దాచక్రలోకమింద్రం ఇంద్రమావాహయం శ్రీపురిమావాయం పురుహూతమావాయం పురంధరమావాహయామి యమోధారార పృథివీ యమోద్యామృత సూర్యः యమస్సర్వమృత్యుత్వేన ప్రాణానాం వాయూనాం యమమావాహయామి ధర్మరాజమావాహయామి ప్రేతేశమావాహయామి మధ్యస్థమాం యమాయ నమః అచనం పరికల్పయామి ఏదేశతం ప్రణయ సత్రవిజ్ఞయా పాశావిదధా పురుత్రాదేభ్యో నైంద్ర సవిదోద విఘ్నర్విష్ణే రేవామించందమరుత్యావృణమావాహయామి భక్తాం వరద్రమావామి యాదోత్తరిమావాహయామి ప్రచేతసమావాహయామి ఉత్తరే శాంతం ఓం సోమో ధేనుం సోమరవంతమాసం సోమో వీరం కర్మణ్యం దదాతు సాధన్యం విదతిం సదేవిదు సంయోం సోం యజ్ఞాం చంద్రమావాహయామి ఆవాయుధ దేవతాభ్యం సజ్జం కురాత్మనమనపదేవతాభ్యో నమః ఆసన భాగ్య అర్ఘ్యాచమన పుష్పగంధ ధూప దీపాన్ సమర్పయామి సర్వోపచారాన్ సమర్పయామి యా జాతా ఓషధయో దేవేభ్యస్త్రియుగం పురా మంధామి బభ్రూణామహకం శతం ధామాన సప్తచ శతం భో అంబదామాన సహస్రముతవో రుహః అదాశతకృత్మో యూయమిమం మే అగదం కృత పుష్పావతే ప్రచోపతే ఫలనీరఫలాభుత అశ్వాయువ సుజిత్వరేర్వేరుధప్పార విష్ణవः అంకురార్పణమండపదేవతాభ్యో నమః సర్వోపచారాన్ సమర్పయామి. ఓం భూహ్య పూర్వోక్తే మంగళ విశేషణ విశిష్టాయాం. अस्यामस्य देवदेवस्य श्रीलक्ष्मी पद्मावती समेत कल्याण वेङ्कटेश्वर स्वामिनः प्रीत्यर्थं देवस्य देव्योः वैवाहिकाद्याङ्ग रक्षाबन्धनाङ्ग बन्धनेषु अधिदेवताह्वानं करिष्ये। शुचैव अव्यामरतुश्रीणां सुगम्यनोऽन्यद्भरगुंशिभ्यः हृदयेन समृसाभायनु जन्मानुचयः पावकाः सन्नो निधत्तां तपसो जहर्तां स्वयं पुरग्रे मृतये मृताय सूत्रे क्षमावाहयामि सहस्रेषमावाहयामनन्तमावायमनागराजमं रक्षाबन्धनदेवताभ्यो नमः। आसनं परिकल्पयामि, पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनं समर्पयामि, परिमलपत्रपुष्पाणि समर्पयामि, दिव्यश्री चन्दनं समर्पयामि, धूपमाग्रापयामि, दीपं दर्शयामि, फलोपहारा निवेदयामि, पानीयाचमनं समर्पयामि। हरिः ॐ स्वस्ति नो मिमीतामस्विना भगस्वस्ति देवजरनर्वणः स्वस्ति पोषासुरोजातन स्वस्तिथ्या पृथिवीषु चेतुना स्वस्तये वायं प्रभामहे सोमं स्वस्ति भुवनस्य पतिः बृहस्पतिं सर्वेण स्वस्तये स्वस्तय आदित्यासो भवन्तु नः विश्वे देवानो अद्य स्वस्तये वैश्वानरो वसुरग्नि स्वस्तये देवावन्तर्भव स्वस्तये स्वस्ति नो रुद्रपात्तं हसः स्वस्ति मित्रा वरुणा स्वस्ति पत्ये रेवते स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नो जपे कृते स्वस्ति बन्धामनुचरेम सूर्याचन्द्रमसाविव पुनर्ददताग्रता सङ्गमेमहि स्वस्त्ययनं दाक्षमरिष्टनेमि महद्भूतं वयसं देवतानाम् असुरग्रमिन्द्रसकं समत्य बृहद्य सोनावमिवारुहेम अमोहमुजमाङ्गलसङ्गयं च स्वस्यात्रेयं मनसा जदाक्षम् प्रजमानचरणं भवत्यस्ति शोभयन्नो अस्तु शुभगुं शुभम्। ఓం నమో కళ్యాణ వెంకటేశాయ నమో నమః. కళ్యాణాద్భుతగాత్రాయ కామితార్థప్రదాయినే శ్రీమద్వేంకటనాథాయ శ్రీనివాసాయ తే నమః. అదిగో దేవదేవుడు అంగరంగ వైభోగంగా అద్భుతమైనటువంటి మూర్తిమంతమైనటువంటి స్వరూపంతో తమ యొక్క భక్తులందరూ కూడా భక్త సంకల్పపూర్వకంగా తనను ఆశ్రయించి నిత్య కళ్యాణోత్సవ విశేషంలో చాలా శ్రేష్టమైనటువంటి కళ్యాణ వెంకటేశ్వర కళ్యాణ శ్రీనివాస మంగాపుర క్షేత్రంలో సమావేశమై స్వామివారి యొక్క దివ్య కళ్యాణాన్ని దర్శిస్తున్నటువంటి శుభక్షణాలలో విఖనసమని ప్రోక్తమైనటువంటి విధానంతో స్వామివారు చక్కగా జయాసూత్రవతి సమేతంగా కళ్యాణాన్ని ఆరంభించారు. శాంతిరస్తు పుష్టిరస్తు తుష్టిరస్తు వృష్టిరస్తు అని స్వస్తి పుణ్యాహవాచన పూర్వకంగా సమస్త ప్రాణులకు సుఖాన్ని కలిగిస్తూ ఆశీర్వదించి అదిగో చక్కగా తాము ఉన్నటువంటి స్థానానికి చక్కగా ఈశాన్య దిగ్భాగంలో పాలికల మీద ఇంద్రుడు, అగ్ని, యమ, వరుణ, వాయు, కుబేర, ఈశాన దిక్పాలక విశేషంతో కూడినటువంటి సమస్తమైనటువంటి దిక్పాలకాది దేవతలను స్వర్ణ పుష్పాంకురారోపణమనేటువంటి పుష్పాంకురారోపణ కార్య విశేషాన్ని చక్కగా సంపన్నం చేశారు స్వామివారు. అదిగో కైంకర్యపరులు ఘంటానాదాల మధ్య చక్కగా ఆచార్య స్వాములు అందిస్తున్నటువంటి దివ్యమంత్ర విశేషాలతో అదిగో స్వామివారికి చక్కగా నాగరాజ స్వరూపంతో ప్రకాశించే స్వామి సహచరుడైనటువంటి నాగరాజును అద్భుతమైన కంకణంగా దివ్య కంకణంగా స్వామివారికి చక్కగా ధరింపజేశారు. భగవద్వైభవ విశేషంతో స్వామివారి యొక్క ఆజ్ఞానుసారం సంకల్పానుసారం అదిగో అమ్మ పద్మావతీదేవిగా ఉన్నటువంటి దివ్యమూర్తి రమారమణి శ్రీ మహాలక్ష్మి వారు చక్కగా వారి యొక్క ఎడమ చేతికి వామహస్తానికి చక్కగా కైంకర్య పరులు అదిగో కంకణధారణ నిర్వహించారు. స్వామివారి యొక్క ఆజ్ఞానుసారం మరో దేవేరి భూరమణికి కూడా కంకణధారణను నిర్వహించి స్వామి ఆజ్ఞానుసారం అదిగో కైంకర్య పరులు ఆచార్య స్వాముల ద్వారా స్వయంగా ఇక్కడ ఆత్మరక్షారూపాత్మకమైన కంకణాన్ని స్వీకరించారు. సమస్తమైనటువంటి మహర్షులు, దేవతలు, భక్తులందరూ కూడా భగవంతుడిని సేవిస్తూ తమ జన్మ ధన్యమైనదని భావించేటువంటి శుభక్షరమైన శుభంకరమైనటువంటి ఆ కళ్యాణ శ్రీనివాస మంగాపుర క్షేత్రంలో అదిగో భగవరాగ్నేయ భగవత్ప్రీత్యర్థం అఖిలాండకోటి బ్రహ్మాండ నాయకస్య శ్రేయపరే పురుషోత్తమస్య శ్రీ లక్ష్మీ పద్మావతి సమేత కళ్యాణ వెంకటేశ్వర స్వామినః వైవాహికాఖ్యాంగ తదుక్త హవనార్థం ఔపాసనాగ్నవగ్ని ప్రణయనం కరిచరి ఓమేతోన్వింద్రం సవామ శబ్దం శబ్దేన శామ్నా తైరుక్తైర్వా భృత్వాంసం శుద్ధనాశైర్వా మమత్తో ఇంద్ర శుద్ధో నాగే శుద్ధ శుద్ధాభిరోచనే శుద్ధోరయన్నిదారయ శుద్ధో మమద్య సౌమ్య ఇంద్ర శుద్ధో హీనోరయం శుద్ధో రత్నాని రాజుషే శుద్ధో రుద్రాణి యజ్ఞసే ప్రాజ్భరి సప్తర్షీణా వా అయామి సప్తర్షీణా వా అయామి my దేవాద్రగమయంతామయ్యాశీరస్తు my దేవహూతే దైవ్యాహోతారామృషంద పూర్వేరిష్టాస్యామ తనువా సువీరా యో నో అగ్నిపితరో రుచ్ఛంతరమత్యామత్యాగం ఆవివేశ పరివృణ్యే వయం మాసస్మాకం ఆవహాయ పరాయ కర్మణేవాయతి కరౌ వృక్షాలయ ఉపావరైత్యగ్నిదాయ ఉపావరోహ జాతవేద పునస్తం దేవేభ్యో అభ్యం బాణ ప్రజానన్ ఆయ ప్రయాగమరయమస్మాసురేత్యజస్రోదీరేణ అగ్నిగ్రహణ పాత్రే సజల అక్షతాన్ నిధాయ ఇంధనేషు అగ్నిమావాహయామి జనధమన్యోర్ వాయుమావాహయామి అయం తేయో నిర్వృత్తయో యతో జాతో అరోచదాః సంజాననగ్న ఆరో ఆదానో వర్ధయారయం why గృహ్ణామ్యగ్నాగ్నిగం రాయత్పోషాసు ప్రజాస్వాయ సువీర్యాయ మయి ప్రజాం మయవత్యో దదామ్యరిష్టాస్యామ తనువా సువీరాः యో నో అగ్నిప్తరోత్సం ఉత్సంతరమత్యామత్యాగం ఆవివేశ తమాత్మన్ పరిగృహ్ణే వయం మాసోऽస్మాకం ఆవహాయ పరాగాత్ కర్మణేవాయితి కరౌ వృక్షాలు శాంతా శాంతరమా శుభా శుభరమా పూతా పూతరమా పుణ్యా పుణ్యరమా మేధ్యా మేధ్యరమా అమృత బ్రహ్మ పవిత్రేణ భూతా సూర్యశ్చ రత్నభిः అధర్మన్యస్వ రక్షణతో బ్రహ్మయామి శక్తేన బ్రహ్మయామి అనుమరేణ పశ్చిమదేవేన బ్రహ్మయామి శక్తేన స్మృత్యవృతామస్మి సరస్వతేన మన్యస్వోత్తరదేవేన బ్రహ్మయామి పరమయామి శక్యవృతాహస్మి దేవాశవరపరస్తాద్వేన బ్రహ్మయామి శక్తేనాత్మాం శక్యవృతాహమస్మి తత్సవితుర్వరేణ్యం భర్గో దేవో యో న ప్రచోదయాత్ బ్రహ్మజ జ్ఞానం బ్రహ్మరస్తాదృశేమదస్సురుచోభేనాభాం ఓం భో బ్రహ్మాణమావాహయాం ప్రజాపతిమావాహం పితామహమాం హిరణ్యగర్భం బ్రహ్మణే నమః ఆసనం పరికల్పయామి సోమో రేణకం సోమారవంతమాసం సోమో వీరం కర్మణ్యం దాదుషారణ్యం విదత్యం సదేం విదుస్త్రోణం యో సోమావాహయామి జ్ఞాంగమావాహయామి ఇందుమావాహయామి చంద్రమావాహయామి ఆసనం పరికల్ బ్రహ్మ సోమాభ్యాన్ పాద్యార్ఘ్యాచమనం సమర్ప్యం సర్వోపచారాన్ సమర్పయామి భూపదే భువనపదే మహతో భూతస్య పదే వృణీమహే అహం భూపితరాం భువనపదం మహతో భూతస్య పతిర్దేవేన సవిత్ర ప్రచోదరాద్యంగరికామ దేవదేవతరే సంతావృతే బృహస్పతిదే విగం సోమంతుదేహం మనసే ప్రబ్రవీమణోగా యత్రేగా యత్రే దుష్టమే దుష్టమ జగత్యే జగత్య నష్టమే అనష్ట పంకే భంగ ప్రజాపతయే విశ్వేభ్యో దేవేభ్యో విశ్వే దేవా బృహస్పతి బ్రహ్మణే బ్రహ్మభూర్భువస్సవః బృహస్పతిర్దేవానాం బ్రహ్మ మనుజాం యజ్ఞంగోపాయం భూపదే వనపదే మాతా భూతస్య పదే అహం భూపజరాం భూపజరాం మాతా భూతస్య యజ్ఞపజరాద్యంగరికామదేవదేవతరేంతామృతే బృహస్పతిర్యోగం స్వామంతరహమ్మనసే ప్రబ్రహ్మణోగా యత్రేగా యత్రే దృష్టమే దృష్టం జగత్యే జగత్య నష్టమే అనష్ట పంకే ప్రజాపతి విశ్వేభ్యో దేవేభ్యో విశ్వే దేవా బృహస్పతి దేవు సోమోహం మనుష్యానాం భూత్వే యజ్ఞం గోపాయ బ్రహ్మన్ ప్రోక్షిష్యామి ప్రోక్ష యజ్ఞం దేవతా వర్ధయత్వన్ సుకృతామిత్రలోకసత్యజమా ఓం ప్రోక్త సోమ ప్రోక్షిష్యామి ప్రోక్ష యజ్ఞం దేవతా వర్ధయత్వన్నాగజ యజమానో సత్రజేనాం సుకృతాం సత్రమిజమాన్ ఓం ప్రోక్త ప్రోక్షణాంగరకమాత్రదామాదయ పురుష పవిత్రే స్వవైష్ణవ్య ప్రతిపాత్రయోః బ్రహ్మాణమావాహయామి సోమమావాహయామి తత్సవితుర్వరేణ్యం భర్గో దేవస్వరీమహి ధియో యో నః ప్రచోదయాత్ భో శృణ్ గృహ్ణామి భవ శృణ్ గృహ్ణామి శుభ శృణ్ గృహ్ణామి భోర్భవస్వ రాయత్పోషాయత్వా శృణ్ గృహ్ణామి విష్ణోరస్తోసి పూష్ణోహస్తాభ్యాం రత్పదర్తానకు శృణ్ గృహ్ణామి వరహేష్టాదినాకగ్నిస్తే తనువం మాయదజ్ఞవ్యం సమిదోః అగ్నిమావాహయామయేనో నిర్వపామి సుప్రదేకమజస్రేణ భానునాదిత్యసాత్ ప్రదత్యాం పశ్చిమాతాం సోమైక్యామని సిద్ధే శత్రే యాసి మాన్ సాక్షి మే భవాన్ భవ నిర్ధగ్ధగుం రక్షో నిర్ధగ్నారాధయః నిష్టప్తగుం రక్షో నిష్టప్త అరాధయः తప్తస్సోऽస్తియో అస్మాన్ వేచ్యంచ అదితిరస్యశ్చ పుత్రపత్రా భూతగ్రస్తాపోరంజన్యపోరభికృషకరాష్ట మయీనాం పయోక్షేమానస్య నిర్వమామదేవ యజ్ఞాయ వసూనాం పవిత్రవిసుధారం వసూనాం దేవోత్రేణ పవిత్రేణ వసో సూర్యస్మిభిः ఇదం విష్ణుర్విచక్రమే త్రేధానతతే పదం। ఉద్భవస్తోరహం ప్రజాన ప్రభసుభిర్భూయాంగస్తో లోకేషు రోచయం త్రిం రక్షంతరిత అరాతయో రభహదావృతిరభరం పాపం కర్మ భవనం పాపస్య పాపకృతః పాపం కర్మయాన పాపం ప్రత్యేకాద్యస్థాన్యాం భూమ్యాజ్ఞే ఉదాసనమావాయం శ్రేష్ఠం చుక్వారి పాత్రేషు దివాకరం విజనధమన్యోర్వాయుమావాయామి సవితరవరేణ్యం భర్గో రేవసంతురుస్తాన్ దర్భోల్కేన్ అభిఘార్య ఉత్తరతావతారక్షరోః ఇంద్రాగ్నిమావాయామి దేవస్య త్వాశుత ప్రసవే అస్మినోర్బాహుభ్యాం పూష్ణో అస్తాం ఘృతం బిహరామి కిరం బిహరామి దక్షిణ ప్రదో ప్రజాపతిమావాయామి తే ప్రజాపతిమావాయామి ఇంద్రమావాయామి అగ్నిమావాయామి సోమమావాయామి ఉత్తర ప్రణదో అగ్నిమావాయామి సోమమావాయామి అగ్ని సోమమావాయామి ప్రజాపతిమావాయామి బ్రహ్మాణమావాయామి ఇంద్రమావాయామి వసూనావాయామి మరుతమావాయామి రుద్రానావాయామి అపౌపస్పృశ్య మహావిష్ణుమావాయామి బృహస్పతిమావాయామి మిత్రమావాయామి వరుణమావాయామి ఆదిత్యానావాయామి అస్మినామావాయాం పూషణమావాయామి కక్షమావాయామి సోమావాయమౌపాసులగ్నే సర్వాన్ దేవాన్ ప్రజాపతిజ్ఞరపాం ఉత్తరభాగే అగ్నేజ్ఞరపాం సోమాగ్ని సోమాభ్యాం ప్రజాపతే బ్రహ్మణ ఇంద్రాయ వసుభ్యో మరుభ్యో రుద్రేభ్యోజ్ఞరపామి ఆపౌపాస్పృశ్య మహావిష్ణవేజ్ఞరపామి బృహస్పతిమిత్రాజ్ఞరపం వరుణాజ్ఞరపామి ఆదిత్యేభ్యోజ్ఞరపం అశ్వభ్యోజ్ఞరపామి పూష్ణేజ్ఞరపామి కక్షాజ్ఞరపామి కక్షయసమాజ్ఞరపమౌపాసనజ్ఞేజ్ఞేభ్యో సర్వదేవేభ్యో తృప్త్యభిశ్రయామి అగ్నే జ్యోతిరగ్నే సమయసి స్వాహ అమృతమశివారుణమసి అంతరిజకం రక్తాంతరిదారాదేహ ప్రత్యష్టకం రక్త ప్రత్యష్టారాధి ప్రతిష్టాపనాదు ఛద్రేణ పవిత్రేణ సూర్య రత్న విశ్వాహ వక్పరిష్టాపనాదు ఛద్రేణ పవిత్రేణ సూర్య రత్న విశ్వాహ దేవతావిధాపనాదు సచిద్రేణ పవిత్రేణ సూర్య రత్న విశ్వాహ సవితర్వరేణ్యం భర్గో దేవస్య ధీమహి ఇమామి అగ్నయస్థకాధేనవస్తంత్రేకా చ శతం చ సహస్రం చ అయుధం చ నియుధం చ ప్రజం చ అద్భుతం చ అన్యద్భుతముద్ర చ మధ్యం చాంతశ్చ పరార్థ చేమామి అగ్నయ చ ధేనం ఏకవింశమిత్సర్వాన్ దేవానావాహయామి ఐదేనో మన్యస్వ నమదేన మన్యస్వ రుస్తేన మన్యస్వ దేవసవిర ప్రచుద సత్యశతసహస్రాణి సమక్షేమత్వరమానయం ఆత్మాత్మా జాతవేదశ్చేనేద్యస్వ వర్ధస్వదేవ్యవర్ధయ చాత్మా ప్రజాపతి బ్రహ్మణ్ సోమనిద్యమాధాత్సే ఆదత్స్వ సమేధయ స్వాహ పద్మప్రక్షేపణ ముహూర్త సుముహూర్త అస్తు వాయుయారాగ్నేయాంతం స్వాహ నైరుత్యాదీశానాంతమింద్రాయ స్వాహ అగ్నయ స్వాహ సోమాయ స్వాహ యుక్తో హజారవర ప్రస్తారగ్ని విద్య కర్మ క్రియమాణం రేణం తం షగ్భేజస్యాశగతత్వయాస్మాన్ పురుషాంతరేమ స్వాహ యాచరస్యేన బద్ధేమిత్ర నీదే త్వాన్ కృతస్య ధారయ యజో సగం భక్త స్వాహ సగం రాజన్యరే స్వాహ ప్రసాదన్యరే స్వాహ తత్ర వ్యాప్తేభ్యో రత్నయ స్వాహ సోమాయ స్వాహ అగ్ని సోమాభ్య స్వాహ ప్రజాపతయ స్వాహ బ్రహ్మణే స్వాహ ఇంద్రాయ స్వాహ వృషభ్య స్వాహ మరుభ్య స్వాహ రుద్రేభ్య స్వాహ భవస్పృశ్య మహావిష్ణవే స్వాహ బృహస్పతయ స్వాహ మిత్రాయ స్వాహ వరుణాయ స్వాహ ఆదిత్యేభ్య స్వాభ్య స్వాహ పూష్ణే స్వాహ కక్షాయ స్వాహ క్షయ సోమాయ స్వోపాసనేభ్యో సర్వదేవేభ్య స్వాహ చరకం సావిత్ర్యా గృహీత్వ భూ స్వాహ భవ స్వాహ శుభ స్వాహ భోర్భవ స్వాహ జితేంద్రమగ్రస్తాహ అనుమతేంద్రమగ్రస్తాదరస్వేనమకృదేవసవిరప్రాసాదీ త్యాగారో విజ్ఞాయతే అగ్నిప్రణయనాంతర మంత్రప్రియాసే కరుప్రియాసే సర్వైకల్యప్రాయచిత్తాదోదో షడ్వైష్ణవనం భోజయతేనో మన్యస్వ సరస్వతే మన్యస్వదేవ సవిరప్రసవాదో దేవావంతునేదో విష్ణుర్విచక్రమే ఇదం విష్ణుర్విచక్రమే త్రేధానదేర్మూఢమస్య భాగం సురే త్రేణపదా విచక్రమే విష్ణుర్గోపాదాభ్యుధర్మాణి ధారయన్ స్వాహ విష్ణోః కర్మాణి వసుదయదో వ్రతాని పుష్పదేంద్రసేజ్యసక విష్ణోః పరం సదా పశ్యంతి సూరయः దేవ చక్షరాదగ్ స్వాహాభ్యప్రాతో విపంజభోజా కృపాం తస్సనిందతే భో స్వాహ భవ స్వాహ శివ స్వాహ భూర్భవ స్వ స్వాహ జితేంద్రమగ్రస్తాః సరస్వరేంద్రమగ్రస్తారేవ సవిరప్రాసాదేః త్యాగారో విజ్ఞాయతే. వాద్యం. శాకశాలమలే పుష్కరాఖ్య సప్తద్వీపదీపితే మహేంద్రమలయ సత్యశక్తిమృత్యవన్యపారియాత్రాఖ్య సప్తకులపర్వత విరాజితే భారతకిం పురుష హరేణామృతభద్రాస్వగేతుమాలా హిరణ్యకరమణి గురువర్షాఖ్య నవవర్షాణాం మధ్యే భరతవర్షే ఇంద్రగజే రుతామ్రగవస్తు పున్నా గంధర్వ సంయోన భరతాఖ్య నవఖండానాం మధ్యే భరతఖండే మహాసరోరుహాకార పంచాశత్యోజన విస్తీర్ణ భూమండలే లక్షయోజన విస్తీర్ణ జంబూద్వీపే దండకారణ్యే ప్రజాపతి క్షేత్రే కర్మభూమౌ అవంతే కురుక్షేత్రాది సమభూమిజ్ఞరేఖాయ పూర్వ దిగ్భాగే మేరోహ దక్షిణ దిగ్భాగే శ్రీ వెంకటాచలస్యోత్తర దిగ్భాగే అహోబలగరుడాచలస్య పూర్వ దిగ్భాగే శ్రీరంగస్య ఉత్తరదేశే మహాన్ మధ్యోర్మధ్యదేశే సత్యవ్రత క్షేత్రే సకల దేవతా సన్నిధౌ సకల జగస్వస్తు పరార్ధద్వయ జీవినో బ్రహ్మణో ద్వితీయ పరార్ధే ప్రథమవర్షే ప్రథమపక్షే ప్రథమ దివసే ద్వితీయామే त्रयोदशघटिका द्विचत्वारिंशतिघटिका सुगतासु तृतीये मुहूर्ते प्रथम प्राणायामकाले पुरुहूतनामधेयन्द्रसमये पार्थिव कूर्म प्रलयानन्तश्वेतवराह ब्रह्मसावित्राकसुप्रकल्पानां मध्ये पञ्चमे श्वेतवराहकल्पे स्वायं भव स्वारोचिषोत्तमदामसरैव चाक्षुप वैवस्वत सूर्यसावर्णे धर्मसावर्णे रक्तसावर्णे रुद्रसावर्णे इन्द्रसावर्णे वेरसावर्णा चतुर्दशमन्वन्तराणां मध्ये तत्र सप्तति महायुगानां सप्तविंशति महायुगेष्वरे देशु तदुपरि अष्टाविंशतितमे अष्टाविंशतिसहस्रां सप्तलक्षाब्दे कृते गेयाते षण्णवतिसहस्रां द्वादशलक्षाब्दे याते चतुष्षष्टिसहस्राष्टलक्षाब्दे द्वापरे गेयाते द्वात्रिंशत्सहस्रां चातुर्लक्षाब्दे वर्तमाने कलियुगे युधिष्ठिर विक्रमार्करसा निवाहन विजयाभिनन्दन नागार्जुनकल्किभूपाख्य षट्चकानां मध्ये तृतीये शालिवाहनसखे अस्मिन् देशे वर्तमान व्यावहारिक चन्द्रमान प्रभवाच्य संवत्सराणां मध्ये क्रोधे नाम संवत्सरे दक्षिणायने वर्षऋतोर्भाद्रपदमासे शुक्लपक्षे एकादश्यां तिरवातरयुक्तायां शुभनक्षत्र शुभयोग शुभकरण शुभमुहूर्ते विशिष्टायाम् अस्यां सुबुदौ ममनेक जन्म गृह जन्मने दक्षिणपर्यन्तं बाल्य यौवन कौमार वार्धक्येषु राशि प्रकाशे च आवृत्त अनावृत्त महापादका समुद्रदक्षयार्धं दश पूर्वेषां दशापरेषां मत्वंशानां मातृवंशानां सर्वेषां पितॄणां च कुम्भीपाकलोहितधामाकपसंहारकालसूत्रादि विविधेभ्यो महाघोरेभ्यो नरकेभ्यो उत्तीर्य त्रये सूर्यमण्डलपर्यन्तं कृतराजे सहस्रावसाने एकैकतुलाभषणक्रमेण सर्वा संविधकाले श्रीहरिलोके निवासज्ञ वै चन्द्रमण्डलपर्यन्तं कृतराजे सहस्रावसाने एकैकतुलाभषणक्रमेण सर्वा संविधकाले आयत्यलोके निवासज्ञ कृतराजे सहस्रावसाने एकैकमाशाभषणक्रमेण सर्वा संविधकाले ध्रुवलोके निवासज्ञ कृतराशिर्सहस्रासनैकैकलोमाभषणक्रमेण सर्वा संविधकाले गोलोके निवासत्यद्धं त्रिगुणे कृता अग्निष्ठोम अतिरात्र आप्तोर्याम शान्तपरवाजपेय पौण्डरीक अश्वमेधादि शतकृत पुण्यपरावाप्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सामीप्य सारूप्य सायुज्य पदमिति चतुर्युगमोक्षफलसिद्ध्यर्थं ऋक्मादिभिः वशिष्ठादिभिः दिव्यमर्षिभिः रुक्तकुच्चधर्मशास्त्र पुराण इत्यादि प्रेबाड्य कन्यादानकल्पोक्त सकल पुण्यफलावाप्यर्थं कन्यादानं करिष्ये। चतुस्सागरपर्यन्तं गोब्राह्मणेभ्य शुभं भवतु। आङ्गेरस भारत्पत्य भारद्वात्रयाऋष प्रवरान्विर भारद्वाज सगोत्रोद्भवस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य श्रेयपदे पुरुषोत्तमस्य अगणतानेव दिव्यावतारकस्य श्रवणानक्षत्रजातस्य श्रीनिवास परब्रह्मणे वराय चतुस्सागरपर्यन्तं गोब्राह्मणेभ्य शुभं भवतु। भार्गवत्यवन अप्नो नर्वैकल पञ्चारुष प्रवरान्विर भार्गवसगोत्रोद्भवे मृगो सङ्गलपतनयां अखिलाण्डकोटि ब्रह्माण्डनायकीं श्रीदेवीनां नेमिमां कन्यां चतुस्सागरपर्यन्तं गोब्राह्मणेभ्य शुभं भवतु। काश्यपोत्सारणे दुर्दयाभिषे प्रवरान्विर काश्यपसगोत्रोद्भवं कस्य प्रजापरे सङ्गलपतनयां विष्णो वक्षस्थल विराजमानां भूदेवीनां नेम इमां कन्यां कन्यां कनकसम्पन्नां कनकाभरणैर्युतां दास्यां विष्णवे दिव्यं ब्रह्मलोकसुकेशय कन्यां स्वलङ्कृतां साधु सुशीलाय समेधसे प्रयतोऽहं प्रयच्छामि धर्मकामार्थसिद्धये विश्वम्भरा सर्ववृता साक्षिणि सर्वदेवता इमां कन्यां प्रदास्यामि प्रीणातु कमलापतिः। ఓం నమో భగవతే వెంకటాచలనాయకాయ నమో నమః. కన్యాం కనక సంపన్నాం కనకాభరణైర్యుతాం దాస్యామి విష్ణవే తుభ్యం బ్రహ్మలోక జిగీషయా అని చక్కగా సాలంకృతాం కన్యాం, అలంకరించబడినటువంటి ఇరువురు కన్యలను కూడా స్వామివారు తాము కోరుకున్నట్లుగా చక్కగా ఇక్కడ మహాసంకల్పపూర్వకంగా చేయిదాచి తాను స్వయంగా ఆంగిరస బార్హస్పత్య భరద్వాజ త్రయారిషే పౌరాన్వితమైనటువంటి భారద్వాజ గోత్రికుడుగా తనను తాను మహాసంకల్పపూర్వకంగా ప్రకటించుకున్నారు. అలాగే అటువైపు ఉన్నటువంటి మహాలక్ష్మి స్వరూపంగా ప్రకాశించేటువంటి సాక్షాత్ రమారమణిని భార్గవ చవన ఆప్నువాన ఔరవ వైదల పంచారిషే పౌరాన్వితమైనటువంటి భృగు మహర్షి సంకల్పతనయ భార్గవిగా చక్కగా అమ్మవారిని స్వీకరించారు. మరో దేవేరిగా ప్రకాశవంతమైనటువంటి భూమహాలక్ష్మి వారిని చక్కగా కాశ్యప ఆవత్సార నైధ్రువ త్రయార్షేయ ప్రవరాన్వితమైనటువంటి కాశ్యపి అని కశ్యప ప్రజాపతి సంకల్పతనయగా అమ్మవారిని భూరమణీమణిని స్వీకరించారు. ఇరువురిని కూడా చక్కగా ఇక్కడ మహాసంకల్పపూర్వకంగా స్వీకరించి సప్త మహర్షులు ఎవరినైతే నిరంతరం కొలుస్తున్నారో అటువంటి వారందరి చేత ప్రీతిగా పూజించబడుతూ ఆరాధించబడుతూ అనుగ్రహిస్తూ తాను స్వయంగా తన స్వరూపమైన ఆనందాన్ని సమస్త విశ్వానికి కూడా నిరంతరం అందిస్తున్నటువంటి ఆ దివ్య పురుషుడు అదిగో అత్రి మహర్షి ఆ భగవంతుణ్ణి కీర్తిస్తూ అంటారు. అకారాది క్షకారాంత వర్ణైర్య ప్రతిపద్యతే కలౌ స వెంకటాఖ్య శరణం మే ఉమాపతి. స్వామివారిని కీర్తిస్తూ అంటారు. ఏమిటట స్వామివారి యొక్క వైభవం అంటే, లోకంలో మనం భాష రూపంలో ఆలు కక్కాలు లేకపోతే అసలు ప్రపంచమే లేదు. మనం ఏమీ కూడా చెప్పలేం, ఏం జరుగుతోందో తెలియదు. అలాంటిది అకారం నుంచి క్షకారం వరకు ఉండేటువంటి అక్షరాల చేత చెప్పబడుతున్నటువంటి ఆ శబ్ద బ్రహ్మస్వరూపుడంట ఎవరైతే ఇలా చెప్పబడుతున్నాడో అటువంటి పరమాత్మ అదిగో చక్కగా ఇక్కడ వెంకట నాయకుడుగా మాంగళ్యధారణ చేస్తూ ఉన్నారు. గోవింద ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. జయాదా చంద్రతారకం ప్రజాపతి సోమగుం రాజా నమసృజత తంత్రయో వేద అన్వసృజ్యంత తాన్ హస్తే కురుత అదహ సీతా సావిత్రి మాంగళ్యం తంతునానేన లోకరక్షక హేతున కంఠే భద్రామి శుభగే జయాదా చంద్రతారకం ప్రజాపతి సోమగుం రాజా నమసృజత యజ్ఞాపవేదం పరమం పవిత్రం ప్రజాపతేర్యత్హజం పురస్తాత్ ఆయుష్యమగ్యం ప్రజమం చ శుభ్రం యజ్ఞోపవీతం బలమస్తు తేజః. సంతోషించితివి నిన్ను చల్లగా పెండ్లాడితివి, సంతోషించితివి నిన్ను చల్లగా పెండ్లాడితివి, ఇంతటి వాడవైతివి ఏమనేమో నిన్నును, ఇంతటి వాడవైతివి ఏమనేమో నిన్నును, సంతోషించితివి నిన్ను చల్లగా పెండ్లాడితివి, సంతోషించితివి నిన్ను చల్లగా పెండ్లాడితివి. మొరపైన జానడవు ఒక్కడవే ఇంతటికి గురి, నీ వలపులైతే కోటాన కోటి. మొరపైన జానడవు. లక్ష్మీ పద్మావతి సమేత కళ్యాణ వెంకటేశ్వర స్వామిన్ వైవాహికాఖ్యాంగలాస హవనం చోచయితేనో మన్యస్వ సరస్వతేన మన్యస్వ ఇమాన్ లాసానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సమ్మననాం స్వగ్నిర్ణమన్యతాం యన్నార్యుపబ్రూతే అగ్నౌ లాసానావపంతి దీర్ఘాయురత్వమే బుధరేతం తాంగ్రాతయో మమ స్వాహ. ఇమాన్ లాసానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సమ్మననాం స్వగ్నిరనుమన్యతాం యన్నార్యుపబ్రూతే అగ్నౌ లాసానావపంతి దీర్ఘాయురస్త్వమే బుధరేధంతాం జ్ఞాతయో మమ స్వాహ. ఇమాన్ లాసానావపామి సమృద్ధికరణాన్ మమ తుభ్యం చ సమ్మననాం దగ్నిరనుమన్యతాం యన్నార్యుపబ్రూతే అగ్నౌ లాసానావపంతి దీర్ఘాయురస్త్వమే బుధరేధంతాం జ్ఞాతయో మమ స్వాహ. భూస్వాహ భవస్వాహ శుభస్వాహ భూర్భవస్వస్వాహ అజితేన్వమగ్రస్తాః హనుమతేన్వమగ్రస్తాః సరస్వతేన్వమగ్రస్తాః దేవసవిద సర్వకర్మణి ప్రథమావాప్యనుపరిష్టాదంతోమంచోదైతేనో మన్యస్వ హనుమతేనో మన్యస్వ సరస్వతేన మన్యస్వ దేవసవీర ప్రసువారే ఓమదస్య కర్మణోచ్చరీరజం యత్వాన్యూనమిహాకరం అగ్నిస్తత్విష్టకృద్విద్వాన్ సర్వగ్రశిష్టకం సౌదం కరోతు స్వాహ. అగ్నయే శిష్టకృతే స్వాహ. వాస్తుపదే నమో వాస్తుపదయే స్వాహ. యన్మనాత్మనో మిందాభూజగిస్తత్పునరాహ జాతవేదామృత స్వాహ. పునరగ్నిచక్షురదాత్ పునరింద్ర బృహస్పతిः పునర్మయ అశ్వినాం చక్షురాత్మక్షో స్వాహ. ఇష్టేభ్య స్వాహ. వషరణిష్టేభ్య స్వాహ. భేజం దృష్ట్యై స్వాహ. నిష్కృత్యై స్వాహ. దౌరాజ్యై స్వాహ. దైవేభ్య స్వాహ. తనూభ్య స్వాహ. హృద్యై స్వాహ. సమృద్ధ్యై స్వాహ. సర్వసమృద్ధ్యై స్వా భూత్వా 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 స్వాహ. ఆశ్రావతమిత్యాశ్రావతమజ్జనోక్తం చ యజ్ఞే అతిరిక్తం కర్మణైక్యేనం యజ్ఞ పర్వాణి కల్పయన్ స్వాహ. కృతాహుతేవాన్ స్వాహ. బ్రహ్మ ప్రతిష్టాం నో బ్రహ్మవాక్య బ్రహ్మ యజ్ఞానామవిషామాజ్యస్య అతిరిక్తం కర్మణైక్యేనం యజ్ఞ పర్వాణి కల్పయన్ స్వాహ. కృతాహుతేవాన్ స్వాహ. యద కర్మయన్న కర్మ యదచ్చరేతి హేతరక్తం యజ్ఞేన తత్వం విష్ణుర్యజ్ఞాజ్ఞ ప్రతిష్టాపయన్ స్వాహ. తత్ప్రమత్వాంతరకామి కించిత్ యజ్ఞేన కర్మతో వా అనయాహుత్యాదక్షమయాం సుభం తుభ్యం దేవావృహందాంగతేన స్వాహ. మనోజ్యోతిర్విషదామాజ్యం విచ్ఛిన్నం చక్రేణ స్వయం దదాతు. యా ఇష్టాస్వాని మృతృతాస్థం దదామి హవిషా కృతేన స్వాహ. ఏదో సదిశేమయ స్వాహ. సమితేజో తేజోమయదే స్వాహ. యమస్వేమ వాయి స్వాహ. సూర్యదేమ శక్తిమే వాయి స్వాహ. సోమస్దేమ చిత్తం మే వాయి స్వాహ. వాయోర్దేమే ప్రాణాన్ మే వాయి స్వాహ. బ్రహ్మణోదయం బుద్ధిం మే వాయి స్వాహ. సప్తదే అగ్నే సమిత సప్తర సప్తధామ ప్రియాణి సప్తహోత్ర సప్తాత్వ సప్తయోనేర ధృతేన స్వాహ. రతధాన విద్మాననష్టభృతేన పూర్ణమావతించ మనసా ప్రజాపతయే స్వాహ. అగ్నిర్భుక్తకు స్వాహ. తేజర్భుక్తకు స్వాహ. జోర్భుక్తకు స్వాహ. పృథివీర్భుక్తకు ఓషధగంధర్వాప్యభుక్తకు స్వాహ. అగ్నిజ్ఞానం వేరిజ్ఞానం చౌజ్ఞాన పృథివీజ్ఞానకు స్వాహ. సమంతామరీరవిషాకృతేన సమాత్మస్మిత్తం మరుద్భిः సమింద్రేణ స్వైవిరేవేభిరంతాం దివ్యన్నమాగత్యది స్వాహ. ఆద్యదేశం ఇంద్రాయ జుహోమి స్వా. అగ్నిస్తృప్యదో వేదిస్తృప్యదో ద్యౌతృప్యదో పృథివీ తృప్యదో బ్రహ్మాద్యా తృప్యంతాం ఓషధి వనస్పతి తృప్యంతాం పవిత్రమసి పవిత్రం మే భూయాత్ స్వాహ. పూర్ణమసి పూర్ణం మే భూయాత్ స్వాహ. సర్వమసి సర్వం మే భూయాత్ స్వాహ. అక్షితమక్షిత్యై జుహోమి అక్షితమసి మామే క్షేష్టాః ఉత్తరాంచాలయిత్వా భూతిస్మాతే లభతే నిత్యకం సర్వయజ్ఞకృతం భవేత్. అగ్నిమారుతయోర్భూతి ఆదిత్య సోమో నమః. త్రయాయుషం చమదగ్నే కశ్యపస్య త్రయాయుషం దేవానాం త్రయాయుషం తన్మే అస్తు త్రయాయుషం దీర్ఘాయుత్వాయ బలాయ శతాయ శతం చ వర్చసే త్రయాయుషం. ఆపో హిస్తామయాపవస్థాన ఊర్జే దదాతన మహేణాయ చక్షసే దేవస్వతమోరతస్య వాజేరేముతేరోమా తస్మారంగమామవో తక్షయాయ జిన్వర ఆపో జనయధాచనః ఆపో జనయరాత్తే అగ్నే తేజస్వేనాహం తేజస్వే భూయాసం యత్తే అగ్నే వత్యస్వేనాహం వత్యస్వే భూయాసం యత్తే అగ్నే అరస్యనారస్వే భూయాసం మయి మేధా మయి ప్రియాం మయి అగ్నే మయి మేధా మయి ప్రియ మయి ఇంద్ర మయి మేధా మయి ప్రియాం మయి సూర్యో భ్రాజో దదాతు సక్షయ ఇలయేహి. భూరజాయమూరం సప్తే సూరజాయమాన శక్తి భూర్భవ స్వరజాయమాన సక్షరీలయైః గచ్చ గచ్చ గదశ్రేష్టాపత్సంహారకారక యత్ర గచ్చ విహితా సర్వే యత్ర గచ్చ హుతాసన. ఓం నమో వెంకటేశాయ శార్ంగిణి నమో నమః. చక్కగా మహాసంకల్పపూర్వకంగా స్వామివారు తమ నిత్య తిరుకల్యాణాన్ని నిర్వహించుకొని అదిగో తాము ధరించినటువంటి చక్కని ఆ కళ్యాణమాలా విశేషాన్ని కళ్యాణమాలా పరివర్తనం అనేటువంటి ఆ సాంప్రదాయక మర్యాదలో భాగంగా రమారమణి వారికి చక్కగా అందించారు. అమ్మవారు ధరించి ఎంతో ప్రియంగా తిరిగి స్వామివారి కంఠసీమకు చక్కగా సమర్పిస్తున్నారు. మహర్షి భరద్వాజుడు ఆ భగవంతుణ్ణి కీర్తిస్తూ అంటారు, భగవాన్ భార్గవీకాంత భక్తాభీప్సితదాయక భక్తస్య వెంకటేశాఖ్యో భరద్వాజస్య మే గతిః. మహర్షి భరద్వాజుని యొక్క నమస్సుమాంజలు అందుకుంటున్నటువంటి స్వామి అదిగో తాము ధరించినటువంటి చక్కని కళ్యాణమాలను ఆ శ్రీ భూమహాలక్ష్మి వారికి అందివ్వగా ఆ తల్లి ధరించి తిరిగి ఎంతో ప్రేమతో స్వామివారికి అందించారు. చక్కని సాంప్రదాయిక మర్యాదా విశేషాలను అలవోకగా తాను స్వయంగా ఆచరించి శాస్త్ర మర్యాదకు చక్కగా తాను లోక మనుగడ కోసరం వ్యవహార విశేషం లోక వ్యవహారం నడవడానికి గాను పరమాత్మ స్వయంగా సగుణ సాకార సచ్చిదానంద రూపుడై వెంకటనాయకుడుగా తాను చక్కగా ప్రకాశిస్తూ లోక మర్యాద శాస్త్ర మర్యాద అన్ని మర్యాద, మర్యాద అంటే నియమమని అర్థం, మర్యాదలను తాను పాటిస్తూ మర్యాద పురుషోత్తముడుగా తాను ప్రకాశిస్తున్నటువంటి స్వామి అదిగో సమస్తమైన భక్తులు అనేక ప్రాంతాల నుంచి అనేక కామనలతో వచ్చినటువంటి వారందరూ కూడా వారి వారి సంకల్పాలు ఈడేరేటట్లుగా తాను విశ్వమనేటువంటి కుటుంబానికి నాయకుడుగా విశ్వ కుటుంబీకుడుగా తాను యజమాని స్థానం నుంచి అన్నిటినీ నిర్వహించి తాను నిర్వహించిన దానికై వచ్చినటువంటి ఫలాన్ని అలవోకగా ఎలాగైతే యజమాని తాను సంపాదించి సాధించిన దాన్ని ప్రియంగా తన యొక్క సంతానానికి ఎలా అందిస్తాడో ఆ విధంగా తాను సాగించినటువంటి ఆ వసుధైక కుటుంబకంగా ఉన్నటువంటి ఆ తన యొక్క ఆదర్శ విశేషానికి ఆధారంగా నిలిచిన స్వామి తాను నిర్వహించి యజ్ఞయాగాది క్రతువులతో కూడినటువంటి కళ్యాణాన్ని మొట్టమొదటి గృహస్థుగా చెప్పబడేటువంటి స్వామి గృహస్థాశ్రమ ధర్మానికి పెద్ద పీట వేసి తాను సాధించి సంపాదించినటువంటి పుణ్యవంతమైనటువంటి ఫల విశేషాలనంతా కూడా భక్తులకు తాను స్వయంగా అందిస్తున్నాడు. భక్త స్వరూపంలోనే తాను ఉంటూ భక్తుడుగా జీవులుగా అనేక శరీరాల నుంచి తాను చక్కగా ప్రకాశవంతమైన తన యొక్క స్వరూప వైభవ విశేషంతో ప్రకాశిస్తూ విశ్వాన్నంతా కూడా తాను ఈశ్వర రూపంలో నాయకుడుగా తాను స్వయంగా జీవ జగదీశ్వర భావంలో ఈశ్వర స్వరూపంగా తాను అన్నిటినీ సృష్టించి సృష్టించబడినటువంటి సమస్తాన్ని కూడా తాను జీవరూపంలో అనేక శరీరాల నుంచి తాను ఆనందిస్తూ అనుభవిస్తూ ఇక్కడ తన యొక్క వైభవ విశేషాన్ని ప్రకాశింపజేస్తున్నాడు స్వామి. కాబట్టే శాస్త్ర మర్యాదను అనుసరించి లోక మర్యాదను అనుసరించి తాను స్వయంగా దేహ మర్యాదను కూడా చక్కగా అనుసరిస్తూ అనేక శరీరాల నుంచి ప్రకాశించేటువంటి స్వామి యజ్ఞయాగాది క్రతువులతో తాను సమస్తమైనటువంటి శాస్త్రాలకు కూడా అవకాశాన్ని కలిగించి వాటి ఫలితాలు అందుకునేటట్లుగా అదిగో కళ్యాణ వెంకటేశ్వరుడు శ్రీనివాస మంగాపురం నుంచి ఆశీర్వదిస్తున్నారు. గోవింద. తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వినే పెండ్లి కూతురు. పేరు కళా జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరు కళా జవరాలే పెండ్లి కూతురు, పెద్ద పేరుల ముత్యాల మెడ పెండ్లి కూతురు. పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పేరంటాండ్ల నడిమి పెండ్లి కూతురు, విభు పేరు పుచ్చ సిగ్గుబడి పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు, కొంత పెడమరలి నవ్వు.